안녕하세요. 저는 오늘 1박 2일로 포항 여행을 다녀올 예정입니다. 저 원래 10시쯤 출발하려고 했는데 오늘 늦게 일어나가지고 지금 11시 됐거든요. 그래서 지금 후딱 출발을 해보도록 하겠습니다. 예. 저는 구룡포 일본인 가옥거리에 도착을 했습니다. 여기 도착은 했는데 바람이 진짜 미친 듯이 불어요. 바람이. 동백서점. 여기가 까멜리아. 여기가 동백이 집이라는데 조금가? 이건가요? 저 드라마를 안 봐서 몰라. 이거 같은데. 몇 년 전에 여기 왔었었는데 그때 못 봤던 곳도 좀 있네요. 그때 샅샅이 안 봤던 것 같아요. 보니까 이런 포토존도 있네요. 이런 곳도 있습니다. The thought of you pulls me through. Being with you is not a way. 저는 차 타고 왔는데 뚜벅이이신 분들은 요거 버스 시간표 참고하시면 될 것 같습니다. 저는 여기 호미곶에 도착을 했고 지금 2시여가지고 점심을 먹을 겁니다. 점심을 먹고 호미곶 구경 좀 하다가 영일대 해수욕장으로 넘어갈 예정입니다. 여기서 점심 먹을 겁니다. 여기는 호미곶
해맞이 광장입니다. 여기 데크는 지금 공사 중이어가지고 안에 들어가지는 못하는 것 같아요. 지금 공사하고 있네요. 갈매기 떼. 우와. 연어랑 새우냥. 연어랑 새우냥은 이런 뜻이라고 합니다. 올라갈 수 있나? 그리고 여기 초가집 같은 것도 있거든요. 우후. 와. 여기 약간 이리 오너라 해야 될 것 같은 그런 느낌. 이리 오너라 이놈들. 여러분, 저는 이제 카페 한 군데 갔다가 원래는 그 영일대 해수욕장을 가려고 했는데 너무 추워요. 추워가지고 그냥 카페 갔다가 바로 숙소로 들어갈 예정입니다. 해수욕장은 내일 아침에 한번 들려야겠어요. 저는 여기 두유라이 커피라는 곳에 왔어요. 여기 이렇게 밑에 주차장이 있고 지상에도 주차장이 있어요. 바로 앞이
통창뷰래요. 통창뷰. 뷰는 아주 좋군. 여러분, 저는 그냥 영일대 해수욕장 잠시 왔어요. 바람이 좀 잠잠한 것 같아가지고 그냥 왔습니다. 여기 야경이 예쁘다고 해가지고 또 안 보면 좀 서운할 것 같아서 잠시 왔어요. 오. 장미원. 영일교. 와. 이거 오늘 밤에 여기 안 왔으면 약간 후회할 뻔. 와우. 보한밤바다. 보한밤바다. 호황 밤바다. 저는 이제 진짜 숙소로 갑니다. 오늘의 숙소 뚜르드팡. 웰컴 삭스. 짠. 저는 303호입니다. 여기는 와이파이 번호 문 앞에 적혀 있고, 여기 방 안에는 음식물 반입이랑 취식이 안 된다고 하거든요. 그래서 제가 사장님한테 여쭤봤는데 간단하게 뭐 냄새 안 나는 음식 같은 거는 괜찮다고 합니다. 뭐 과자나 뭐 빵 같은 거, 김밥 종류 요 정도는 방 안에서 먹어도 된다고 합니다. 쫙 앞에 들어가면 방이 있어요. 도로도로로. 여기 들어오는데 진짜 좋은 냄새 확 나는 거예요. 사장님께서 엄청 친절하시고 미리 장판이랑 바닥이랑 장판 미리 데워 놓으셔가지고 따뜻합니다. 저 호텔보다 괜찮은 것 같은데. 엄청 깔끔하고 새로 생겼다고 했거든요. 생긴 지 얼마 안 된 신축이라고 해가지고 엄청 깔끔합니다. 깔끔스. 그리고 요거 라디에이터랑 이거는 공기청정기
공기청정기 같아요. 그리고 요거는 미니미니한 냉장고. 그리고 넷플릭스도 된답니다. 굿! 그리고 버튼이 최신식이에요, 최신식. 이거 누르면 여기 화장실. 아주 깔끔스. 뭐 샴푸나 이런 거 다 있고 칫솔만 들고 오시면 돼요. 이런 거 다 있습니다. 아주 깔끔스. 굿. 그리고 여기 뭐 물티슈랑 안에 드라이기도 있고 수건 여분 따로 있고 휴지통 진짜 이거 센서예요. 와우, 대박. 우리 집에 들고 가고 싶다. 대박. 막 포항 숙소 막 이렇게 찾아보다가 우연히 여기 게스트하우스를 찾아서 후기를 봤거든요. 근데 후기가 진짜 좋은 거예요. 그래가지고 저도 링크 예약을 했죠. 그래서 와서 보니까 진짜 괜찮습니다. 여자 사장님인데 여기는 여성 전용 게스트하우스거든요. 그래서 제가 있는 데는 1인실이고 2인실이 또 따로 있어요. 1인실, 2인실 이렇게 따로 있고 화장실이 안에 붙어 있습니다. 최고. 그리고 사장님 진짜 엄청 친절하세요. 자차 들고 오면은 주차하는 공간도 있고 여기 버스 정류장이 포항 터미널이 바로 여기 근처라 가지고 그 뚜벅이로 여행 오시는 분들도 조금 접근성 좋게 다니실 수 있을 것 같습니다. 그래서 저는 취식 안에서 먹는 건 아예 안 되는 줄 알았는데 여쭤보니까 크게 냄새 나는 음식 아니면은 간단한 거 스낵 과자나 이런 종류는 먹어도 된다고 하셔가지고 좀 이따 여기 옆에 CU 편의점 있어서 편의점에서 그냥 간단하게 사와서 먹을 예정입니다. 제가 원래 그 해수욕장 아까 갔을 때 거기 돈가스 괜찮은 집 있다고 해가지고 그거를 먹고 올까 말까 하다가 오늘 바람을 너무 많이 맞아가지고 너무 춥고 그냥 빨리 숙소 들어가고 싶은 생각밖에 안 드는 거예요. 그래가지고 그냥 안 먹고 그냥 왔습니다. 그래서 내일 그냥 점심을 거기 텐동 맛있는 데가 있다 해가지고 텐동 먹으러 갈 예정입니다. 오늘 저녁은 그냥 간단하게 먹으려고요. 인테리어 진짜 귀엽다. 여기는 2층입니다. 제가 있는 층은 3층이네요. 2층. 저는 옆에 CU에 다녀왔습니다. 여기 테이블은 따로 없어가지고 요거 의자를 테이블 삼아 저 딱히 배는 안 고파가지고 그냥 간단하게 먹을 거 사왔습니다. 일단 생수 한 병 있긴 한데 그냥 요거 먹고 싶어서 하나 사왔어요. 요거 사고 그냥 삼각김밥 하나 샀고요. 그 다음에 이거 옥수수 크림빵은 없더라고요. 요거 딱 하나 남아있어가지고 요거 사왔습니다. 그리고 제가 좋아하는 추러스 맥주 그냥 한 캔만 먹으려고 한 캔 사왔습니다. 제가 좀 잠옷 바지는 들고 왔는데 잠옷 윗도리를 안 챙겼네요. 그래서 그냥 안에 입었던 옷 요거 그냥 그대로 입고 자려고 합니다. 일단 먹고 씻고 자겠습니다. 맥주 먼저. 요호. 저 이거 저번에 본가 갔을 때 동생이 이거 연유빵이랑 옥수수 크림빵 2개 사다 줘서 먹어봤는데 맛있더라고요. 그때 처음 먹어봤는데 크림도 많고 맛있더라고요 저는. 그래서 요거 오늘 CU 옆에 있어가지고 옥수수 크림빵 먹고 싶긴 한데 없더라고요. 그래서 요것만 하나 사왔습니다.
저는 이제 씻고 누웠고, 지금 시간은 10시 조금 넘었습니다. 여기 진짜 그리고 또 좋은 점이 누워서 불을 끌 수 있다는 것. 등을 끄면 짠, 짠. 불을 켜고 끄고 할 수 있답니다. 이만 자고 내일 아침에 일어나도록 하겠습니다. 여러분 안녕하세요. 지금 시간 10시 한 15분 정도 됐고 여기 퇴실 시간이 11시여가지고 이제 슬슬 준비 다 해서 나가보려고 합니다. 여기 원래 조식 먹을 수 있는 데가 밑에 있거든요. 조식 시간이 8시 반부터 10시까지인데 사장님께서 늦더라도 먹고 가라고 이렇게 문자가 오셨네요. 엄청 친절하신. 그래서 제가 어차피 그 영일대 해수욕장 쪽으로 가가지고 오늘 텐동을 먹을 건데 거기가 11시 오픈이거든요. 그래서 뭐 밑에 조식 주는데 뭐 어떤지 한번 보고 뭐 먹지는 않더라도 잠깐 구경만 하다가 가도록 하겠습니다. 저는 이제 출발. 잘 있다 갑니다. 사장님께서 커피랑 맥모닝 챙겨주셨어요. 잘 먹겠습니다. 여러분, 저는 여기 지금 영일대 해수욕장에 어제 왔던데 다시 왔고, 아침에 보니까 또 굉장히 색다르네요. 저 지금 이제 밥 먹으러 갈 겁니다. 지금 거의 이제 11시 다 돼가지고, 제가 말한 어제 텐동집이 여기 해수욕장에서 한 5분 거리 정도 걸어가면 있거든요. 그래서 거기 가서 점심을 먹고 올 예정입니다. 온센. 저는 밥을 다 먹고 나왔고 여기 해수욕장 잠깐 들렸어요. 모래가 진짜 너무 부드러워.
우와. 저는 카페 러블랑에 왔습니다. 카페 뷰. 저는 딸기 타르트 하나랑 카페 러블랑이라는 음료 하나 주문했어요. 여기 진짜 매장이 넓고 바로 앞이 진짜 바다뷰라서 지금 평일 시간대인데도 사람들이 되게 좀 있어요. 요런 뷰랍니다. 여기 카페에 밑에 야외 자리도 있어요. 정자도 있고 여기로 이렇게 쭉 내려가면 밑으로 갈 수 있습니다.